บายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกๆ ท่านเนาะ ทางฝั่งลาว ทางฝั่งไทย ทางต่างประเทศ พบพ้อกับช่องน้องแทนคือเก่าพี่น้องเอ้ย ตื่นมาก็อุกใจคือเก่าเลยพี่น้อง โอ้ย ตะเว็นเฮากะสวยแล้วพี่น้องเนาะ กะเฮากะจักสิว่าจั่งใดแหละพี่น้องเอ้ย เอฟซีเพิ่นกะเข้ามาเม้นเนาะ กะเฮากะจักสิว่าแนวใดพี่น้องเอ้ย พี่น้องเจอหน้าแม่น้องแทนพี่น้อง สิมาเห่ากูบ่ได้เด้ สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกๆ ท่านเนาะ พบพ้อกับช่องน้องแทนคือเก่าพี่น้องเอ้ยเนาะ มื้อนี้ก็เจอกับหน้าแม่น้องแทนอีกคือเก่าพี่น้อง มื้อนี้พี่น้อง หมานะความพยศนะ แท้จริงนะเห็นกันอยู่คู่มื้อ คู่มื้อพี่น้องเอ้ย สบายดีพ่อแม่พี่น้อง อยากมืดบ่จักเนาะพี่น้อง ลูกชายก็ตื่นอีกแล้ว มื้อนี้ก็สิมาเล่าเรื่องนะให้ฟังอีกนะพี่น้อง ละ สวัสดีครับป้าลุงก่อน อ้าว ปะจิแกว่งหัว น้องแทนแกว่งหัวลึกๆ มื้อน่ะพ่อเพิ่นก็เห็นงู เพิ่นว่าพ่อเพิ่นเห็นงูใน เห็นงูเห่านี่แหละ แถวนี่แหละ แถวกองฟางนี่แหละพี่น้องเอ้ย แถวกองฟางนี่พี่น้อง ตื่นมาก็อุกอั่ง พี่น้อง อุกอั่งหยัง อุกอั่งเรื่องนั่นแหละพี่น้องเอ้ย เรื่องอันปู่นั่นแหละเนาะ พี่น้องเอ้ย เว้าเรื่องกะเนาะ เฮากะสิได้อัน เมื่อคืนนี่เฮากะโทรเด้ โทรถามประมาณ 2 ทุ่มนี่แหละ เพราะว่าเฮากะโทรถามซุเพิ่น โทรถามย่าปู่ย่าอยู่ในหั้นนั่นแหละพี่น้อง อยู่ในไม้ไก่อัน อยู่ในบ่อนอันปู่เพิ่นเสียนั่นแหละเนาะ กับบ่าวดาวเมื่อคืนนี่กะ เพิ่นกะว่า เพิ่นกะถามเพิ่น เพิ่นกะว่าขอบใจ เพิ่นกะเนาะ เพิ่นเฮ็ดแนวใดเว้าบ่ออก นั่งเศร้าอยู่เมื่อคืนนี่ โทรไปหาย่า ย่าเปิดกล้องให้เบิ่งพี่น้องเอ้ย นั่งเนาะ เฮ็ดแนวใดกะมื้อนี้พี่น้องเอ้ย มื้อนี้นะสิได้เอาศพออกมา คุณพ่อน้องแทนมาแต่เกือกงัว มื้อนี้นะสิได้เอาศพออกมาประมาณ 9 โมงพี่น้องเนาะ สิได้เอาศพมาประมาณ 9 โมง แล้วกะ โอ้ย สองสหายซูนี่ สิได้เอาศพออกมาประมาณ 9 โมง เมื่อคืนนี่ถามบ่าวดาวเนาะ ถามลุงดาวว่า อันลุงสิได้เอาศพออกมาจักโมง เขาปู่เขาย่าว่าประมาณ 9 โมง 9 โมง 10 โมงนี่แหละพี่น้อง ก็มาทำพิธี ทำพิธีก็ประมาณสวดประมาณคืนหนึ่ง วันพฤหัสเผาพี่น้อง วันพฤหัสนะเผา แต่ว่าเฮาแลงนี่เฮาก็สิได้ไปพี่น้อง มื้อแลงนี่เฮาก็ยังสิได้ไปอยู่ มื้อเผา มื้ออื่นเฮาก็สิได้ไปอีก มื้อแลงนี่เฮาก็สิไปอัน เฮ้อ ไปเอาแม่หำ ไปพังผ้าสวด ไปเอานำพ่อมึงนะ ย่าง นั่นแหละพี่น้อง เฮาก็จักสิว่าแนวใดเนาะ เนาะ แล้วพากันนอนก็เว้ากับพ่อของแทนอยู่ พ่อของแทนก็ว่าคันเฒ่าแก่พาไปก็สิได้ไปพี่น้องเอ้ย เบิ่ง กะมื้อเช้านี่กะเพิ่นก็ถามว่าเป็นอะไร ได้ออกมาแล้วบ่ เพิ่นว่า โอ้ ยังบ่ได้ออกมาอ้าย ว่ามื้อนี้ ว่ามื้อนี้เนี่ยประมาณ 9 โมง 10 โมงว่ะ สิประมาณ 9 โมง 10 โมง แล้วอันเขาอันอิหยัง เอาผ้าสวดจักโมงหั้นนะ ทางไทยประมาณ 2 ทุ่มพี่น้อง เอาผ้าสวดนะประมาณ 2 ทุ่ม เผานะอยู่วัด อยู่วัดอันป่าข่าพี่น้อง วัดป่าข่าหรืออิหยังแหละ ชื่อวัดนะสิประมาณนี้แหละพี่น้อง เฮาก็จำบ่ได้ มื้อแลงเฮาก็สิโทรถามทางอีกเนาะ โทรถามทางนำเขาย่าอีก มื้อแลงนี่ก็ได้ เฮาก็ได้ เพราะว่าเฮาก็ยังบ่ได้เคยไปเนาะ มื้อแลงก็มาก็ซุเพิ่นก็สิได้โทรถาม เพราะว่าเผานั่นวันมื้ออื่นพี่น้อง เที่ยงหาบ่าย เผานะมื้ออื่นนะ ถามกันแล้วเรียบร้อยแล้วพี่น้อง มื้ออื่นเฮาก็สิแล้วงานทางนี้ประมาณ 9 โมง 10 โมง เฮาก็สิไปเลยพี่น้อง หาอาบน้ำนายเฮาก็สิไปเนาะ มื้อแลงนี่ก็ประมาณ 4-5 โมงแลง เฮาก็สิได้ไปอีกเนาะ ไปสองรอบพี่น้อง เพราะว่าเฮาก็อยู่ไกลเนาะ ประมาณ ถามเฒ่าแก่ว่านั่งรถประมาณเท่าใด ประมาณชั่วโมงหนึ่ง เพิ่นว่าถ้าอย่างเก่ง เพิ่นว่าประมาณชั่วโมงนี่แหละ เพิ่นว่านั่งรถส่วนตัวไป เพิ่นก็สิพาไป และเฮาก็จัก ว่าจั่งใดเฮาก็ได้ เมื่อยเฮาก็ได้ เมื่อยนำผู้อยู่ ผู้พา ผู้อันนั้นแหละพี่น้อง เมื่อวานนี่ก็รถเมาก็พาลงทาง เมื่อวานนี่ก็ได้ เฮาก็โทรถามตลอด เมื่อคืนนี่ก็ เมื่อวานนี่ก็โทรหาเอื้อยน้องผู้อยู่ใกล้แน่ ก็เอื้อยน้องผู้อยู่ใกล้นั่นแหละพี่น้อง ก็เลยว่าเบิ่งลุงแหน่เด้อ ว่าเบิ่งทั้งสองนั่นแหละ ว่าย้านเป็นนั่นเป็นนี่ เฮ็ดแนวใดเนาะพี่น้อง เฮาก็อยู่ไกลเนาะ คันเฮาอยู่ใกล้นะ คันเฮาอยู่ใกล้นะ เฮาก็สิไปอยู่พี่น้อง เฮาแล้วงานแบบนี้ คันประมาณจัก 10 กิโล หรืออันนี้ จักอันนี้เฮาก็สิไป ขี่รถมอไซค์ไปอยู่เนาะพี่น้อง อันนี้พัดนั่งรถประมาณชั่วโมงหนึ่งละบาดนี้เลย ชั่วโมงหนึ่ง บาดนี้เจ้าไป บัดจะสิไปทางใดแม่นบ่ล่ะพี่น้อง เฮาก็บ่ฮู้ทางแม่นบ่ล่ะ แม่ก็ขอขอบคุณหลายๆ เด้อ FC ที่เข้ามาเม้นเนาะ ก็ขอบคุณที่ให้กำลังใจ ผู้ใดอยากซ่อยเหลือบ่าวดาวก็แชทมาหาแม่น้องแทนก็ได้ แม่น้องแทนก็มีเลขบัญชีไทยพี่น้อง คันว่าอยากซ่อยเหลือเพิ่น เพราะว่ามื้อแลงนี่เฮาก็ไปอีกพี่น้อง มื้อแลงนี่เฮาก็ไปเนาะ คันผู้ใดมีอิหยัง ผู้ใดอยากซ่อยเหลือบ่าวดาวเนาะ อยากซ่อยงานซ่อยหยังเพิ่น อยากว่าแนวใดก็เม้นเข้ามาหาช่องแม่น้องแทนก็ได้พี่น้อง หรือว่าเข้ามาเฟซแม่น้องแทนก็ได้เนาะ เพราะว่าแม่น้องแทนก็มีเลขบัญชีไทยเนาะ เฮาก็นะ ถ้าคันว่าอยากซ่อยงานเพิ่นเนาะ เฮาก็ มื้อแลงเฮาก็สิไป เพิ่น แกเพิ่นก็สิพาไป ประมาณ ไปฮอดพุ้นก็นั่งรถประมาณชั่วโมงหนึ่งพู้นแหละเนาะพี่น้อง ของแทนเพิ่นได้ทอดกล้วยมาพี่น้อง ทอดกล้วย ทอดมัน แล้วก็อิหยัง ทอดหมากอึพี่น้อง ฟักทอง นั่นแหละ กะพ่อเพิ่นนั่น ก็คุยกับพ่อน้องแทนตอนกี้นะ พ่อน้องแทนเพิ่นอยากไปแต่มื้อเผา ก็เลยว่า พ่อน้องแทนมานั่งหางูเห่าบ่ ว่าซั่น ว่าซั่น อันมื้อนั้นก็พ่อน้องแทนเพิ่นว่าเพิ่นเห็นคราบงูเห่าพี่น้อง เพราะอัน FC มา FC ถามว่า พ่อน้องแทนมาอยู่ไทยคือหน้าตาดีแท้ ว่าซั่น สวัสดีพี่น้อง ไปแล้วพี่น้อง คนบ่มักปากบ่มักเว้าเนาะ มันก็แล้วซะ สวัสดีค่ะป้าลุง สวัสดีค่ะป้าลุง เมื่อวานนี่กันพากันเว้าก็คุยกับพ่อน้องแทน เจ้าของอยู่กันสองผัวเมียเนาะ ก็จักสิว่าอันใดก็โทรทั้งพุ้นแน่ โทรถาม ก็บ่อยากโทรดูปานใดเนาะ กับห้องกับจักสิว่าแนวใด ในมื้อนี้แหละพี่น้อง สิได้เอาศพปู่ออกมาพี่น้อง อยู่ไทย อยู่ไทยนี่เจอแม่ตัวเองแล้ว บัดยังมาเจอปู่อีกพี่น้อง อยู่ไทยยากสุดๆ เลยแหละพี่น้องเอ้ย สุดยอดเลยแหละ ลำบากพี่น้อง ลำบากหยัง แต่ว่าเสียอย่างเดียว ช่วงนั้นเฮาผัดอยู่กรุงเทพฯแน่พี่น้อง เฮาผัดบ่ได้ขี่รถลงมาคืออันนี้ เฮาผัดบ่ได้ขี่รถลงมาคือแบบลุงดาวเนาะ อันนี้ผัดขี่รถทางไกลเนาะ โอ้ย จั่งแม่นซาพี่น้อง เฮาผัดจักสิว่าแนวใด นั่นแหละ เม้นมา คันแนวใดก็ขอขอบคุณหลายๆ เด้อ กับมื้อแลง คันอันนั้นก็เฮาก็สิ คันมีโอกาสเนาะ คันมีโอกาสไปฮอด เฮาก็สิถ่ายรีวิวให้เบิ่ง หรือว่าแนวใดเนาะ ก็เฮาก็สิขอเพิ่นนั่นแหละพี่น้อง ขอบ่าวดาวเพิ่น คันว่าเพิ่นบ่ให้ถ่าย เฮาก็บ่ได้ถ่ายเนาะพี่น้อง อันนั้นแหละ เฮาก็ แต่ว่าเพิ่นก็สิบ่อันนั้นดอก ฟังเบิ่ง เพราะว่านี่ก็โทรหลายอย่าง โทรถามนั่นถามนี่หลายอย่าง เอื้อยน้องอยู่พุ้นก็มีอยู่หลายคนอยู่ อยู่พุ้นก็ได้ หลายคนและเอื้อยน้องก็ เอื้อยน้องทั้งอัน เอื้อยน้องก็เอื้อยน้องแบบคนบ้านเดียวกันนั่นแหละพี่น้อง เฮ็ดให้ได้แบบเอื้อยน้องแบบคิงๆ มันก็บ่ค่อยมีเลยเนาะ เพราะว่ามันอยู่ไทยเนาะพี่น้อง จักสิว่าให้ได้เฮาก็ได้ พ่อน้องแทนเว้าอยู่ว่านั่งหาหัวงูบ่ว่าซั่น ยังบ่ทันได้แล้วงานพี่น้อง เพราะว่ายังปั้นอาหารอยู่ เฮาก็เลยบ่ออกเนาะ มื้อเผาก็คือมื้ออื่นพี่น้อง ประมาณบ่าย เที่ยงหาบ่าย คืนนี้โทรถามลุงดาว เพิ่นลุงดาวเพิ่นบ่ออกเลย ก็เลยมื้อนี้ก็สิไปอีก ไปอันนั้นพี่น้อง ไปฟังพระสวดเนาะ เฮากับพ่อน้องแทนก็สิไปฟังพระสวด น้องแทนไปนำ น้องแทนบ่ต้องเอาไปนำ น้องแทนสิไปนำแม่อยู่บ่ หึ เมื่อคืนนี่กินยา เมื่อคืนนี่กินยา กระโตมหุ่มอยู่นี่ กินยาแล้วเมื่อคืนนี่ หอมแพงเด้ สิได้เมือ ผัดได้เมือ สิได้เมือดิ อันนั้น บ่แล้วผัดมีข่าวร้ายนะพี่น้อง โอ้ย จะแม่นสาบ เฮ็ดจั่งใด มื้อแลงก็จั่งอันนั้น คันนั้นนะก็ เดี๋ยวเฮาก็สิได้อันว่าบอกใหม่อีกพี่น้อง นั่นแหละ แจ้งเนาะ มื้อนี้สิได้เอาศพออกมาสิประมาณ 9 โมงนี่แหละพี่น้อง เฮาก็บ่ฮู้สาเหตุเนาะว่าเพิ่นคิดสั้น เพิ่นคิดแนวใดเฮาก็บ่ฮู้เนาะ ก็เฮาก็บ่ฮู้เรื่องในครอบครัวซุเพิ่น เฮาก็บ่ฮู้เนาะ เฮาก็อยู่ไกลแนวคือ เฮาก็ลงมากรุงเทพฯ 2 ปีแล้ว เฮาก็ได้ยินข่าวว่าเพิ่นก็ลงมาเฮ็ดงานนี่แหละ แต่เฮาก็บ่คิดบ่ฝันว่าเพิ่นสิได้อันคิดสั้นแบบนี้ อีปู่ก็ได้พี่น้องเอ้ย อันนี้เฮาก็จักสิว่าแนวใดเนาะ มื้อนี้แหละ อาจสิเอาศพออกมาพี่น้อง เพิ่นก็สิไปแล่นหลายเรื่องหลายราว ไปสืบสวนตำรวจอีก ตำรวจเขาก็สืบสวนอยู่แล้วเนาะ บ่เว้าหยังหลายพี่น้อง เฮาก็เมื่อย เฮาก็ ไปนี่สิบ่อันนั้นติเนาะพี่น้อง สิบ่ตำใจกระทึกหนึ่งน้องบ่ แนวใดมันก็ตำใจอยู่แล้วเนาะพี่น้อง ไปน้องตัวเอง บ่ว่าหยังหลายนะพี่น้อง เฮาก็แจ้งได้ประมาณส่ำนี้ คันถ้ามีโอกาสเด้อ มื้อแลงเฮาสิได้ถ่ายให้เบิ่งอีกเด้อพี่น้อง ถ้าว่าถึงว่าสิว่าแนวใด เฮาก็โทรถามเพิ่นตลอดเด้ โทรถามเอื้อยน้องทางนั้น เฮาก็โทรถามตลอด โทรเมื่อวาน แล้วก็โทรคุยกันว่าสิพากันเอาแบบใด พอสุดท้ายก็บ่แล้ว ลุงเพิ่นก็ฮอดค่ำ ฮอดที่ 5 6 โมงแลงพี่น้องเอ้ย รถเมาก็พาแล่น จะพาแล่นแนวใด บ่แล้วเมาลงมาเนาะพี่น้อง บ่เว้าหยังหลายพี่น้องเนาะ อย่าลืมเข้ามารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนแหน่เด้อจ้าป้าลุง แนวใดก็เฮาก็บ่เว้าหยังหลายเนาะ คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากแหน่เด้อพี่น้อง บายบาย